నమస్కారం. వాగిని ఛానల్ వారికి నమస్కారం. చక్కగా ఒక చిన్న చిట్కా చెప్తున్నాను. ఆ చిట్కా ఏముందంటే, చాలామందికి బెడ్ తక్కువై ఆయాసం వస్తుంది, కఫం ఎక్కువై ఆయాసం వస్తుంది. చిన్నపిల్లలకు కూడా ఎక్కువ స్నానాలు చేయించి నెత్తి ఆయాసం వస్తుంది. పెద్దోళ్ళకు కూడా, మన ముసలులకు కూడా సాయంత్రం అయితే చలికాలం ఇంకా ఎక్కువ జబ్బు ఆయాసం ఎక్కువ డెవలప్మెంట్ అవుతుంది. సూర్యకిరణాలు లేకపోతే కూడా ఎక్కువ చలి నుండి కూడా దగ్గుతాయి, ఆయాసం తక్కువవుతుంది. ఇది ఆయాసం కోసము ఊపిరితిత్తుల నిమ్ము తగ్గడానికి, మామూలుగా నీకు బాడీలో ఎక్కువ వాటర్ అయిపోయి ఇబ్బంది పడే దానికోసం చిట్కా చెప్తున్నాను. ఆ చిట్కా తేలుకొండ ఆకు చెట్టు అంటారు. తేలుకొండ ఆకు చెట్టు అంటే ఒక చలికాలమే, అది చలికాలమే దొరుకుతుంది. ఎండాకాలం వానకాలం దొరకదు. చలికాలం 4 నెలలు ఆ ముక్క శుభ్రంగా దొరుకుతుంది. సేమ్ తేలు ఎట్టుంటుందో దాని తోకలెక్కలే పైన ఆకు పూలు ఉంటాయి, ఆకులు పెద్దగా ఉంటాయి, ఆకులు ఏనిగ చెవులు ఆకులకు ఉంటాయి. ఈ మూలికని ఈ తయారు చేసే విధానం చెప్తా వినండి. ఒకటి, ఈ చెట్టు పేరు తేలుగొండ చెట్టు అంటారు. దీన్ని తేలుగొండ చెట్టు అంటారు. తేలుగొండ చెట్టు అంటే ఇట్టుంటాయి కాయలు, తేలుగొండ చెట్టు అంటారు. దీన్ని తేలుగొండ చెట్టు. ఈ తేలుగొండ చెట్టుని చక్కగా ఆకులు, ఏర్లు వైద్యం చెప్తా ఒక టానిక్ మాదిరి తయారు చేసుకోవచ్చు. పొయ్యంటిచ్చి మాల పెట్టి పైన, దానిపైన ఒక 1/2 లీటర్ నీళ్ళు పోయాలి. 1/2 లీటరు నీళ్ళు పోసి ఆ నీళ్ళల్లో చక్కగా ఆకులు అనేది, తేలుగొండ ఆకులు, ఒక ఆకు 2 ఆకులు, ఒక 10 ఆకులు తీసి ఆకులు శుభ్రంగా, ఇప్పుడు ఎందుకంటే చెట్టు బాగా పాయం మీద ఉంది, ఇప్పుడు చెట్టు బాగా నిగనిగలాడుతుంది, రసంతో బాగుంది. కాబట్టి ఈ ఆకు రసం అనేది మనకు ఆ నీళ్ళలోకి రావాలి. ఆ నీళ్ళలోకి వచ్చినప్పుడు, ఆ నీళ్ళు ఉడకబెట్టినప్పుడు దీన్ని దంచి రసం చేయకూడదు. నీళ్ళు ఉడుకుతుంటే ఆకుల రసం అనేది నీళ్ళలో రావాలి. దీనికి ఆయాసానికి, ఊపిరితిత్తుల నిమ్ముకి, మంచి దగ్గుకి, బాడీలో బలం లేకపోతే చాలా పెద్ద వైద్యం. దీని పేరు తేలుగొండ చెట్టు అంటారు. ఎందుకంటే తేలు కొండి ఎట్టుంటుందో దాని పూలు అట్టుంటాయి. పూలు తెల్లగా ఉంటాయి. తేలుగొండ చెట్టు అంటారు. పూలు అనేది తెల్లగా ఉంటాయి. తేలుగొండ చెట్టు అంటారు దీన్ని, తేలుగొండ చెట్టు. ఎందుకంటే దీనికి ఊపిరితిత్తుల వ్యాధికి చాలా పెద్ద మూలిక. ఇది కావాలంటే గంధాలలో, పెద్ద పెద్ద బుక్కులలో చూడండి చెట్టు ఉంటుంది, దాని పూట కూడా ఉంటుంది. ఎందుకంటే అందరు వైద్యులు నేర్చుకోవాలని నా కోరిక. ఈ తేలుగొండ చెట్టు అనేది ఒక చెట్టు ఆదివాసి గిరిజన వారికి మీరు బుక్కులలో చూసినారు, కానీ మేము చెట్టు డైరెక్ట్ చూసాము. దాంతో చాలా మందికి మేము ఉడకబెట్టి లిక్విడ్ ఇచ్చాము. ఆ లిక్విడ్ తోటి చాలా మందికి ఊపిరితిత్తుల వ్యాధి క్లీన్ అయిపోతుంది. ఇంగ్లీష్ మందులు తిన్నప్పుడు తగ్గుతుంది, టానిక్లు వాడినప్పుడు తగ్గుతుంది, మనం ఏదో మిరియాల పప్పులు ఎల్లిపాయలు తింటే తగ్గుతుంది, తినకుంటే మళ్ళీ వస్తుంది. అందుకోసం శాశ్వతంగా ఊపిరితిత్తులలో నిమ్ముపోయి, ఊపిరితిత్తులు క్లీన్ అయిపోయి, ఊపిరితిత్తులు అనేది మనకు చాలా బలం. ఊపిరితిత్తులు బాగుంటే మనం ఆరోగ్యంగా బలవంతులుగా బరువెత్తగలుగుతాం, నడచగలుగుతాం, పని చేసుకోగలుగుతాం, ఆరోగ్యంగా ఉండగలుగుతాం. మన ఊపిరితిత్తులే బాగాలేకపోతే బరువెత్తలేం, పని చేయలేం, తినలేము, నడచలేము, నిద్రపోలేం, ఆరోగ్యంగా తిప్పలు పడుతుంటాం. కాబట్టి ఈ వైద్యం చేసుకొని చూస్తున్నాను. చూడండి ఆకులు ఉడుకుతున్నాయి. చూడండి ఆకులు ఉడికే వరకు కలర్ వేరే వస్తుంది. ఈ కలర్ వేరే వస్తుంది. నీళ్ళు ఆకుపచ్చ కలర్ వస్తాయి నీళ్ళు. చూడండి ఆకులు బాగా ఉడికి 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 ఈ ఆకులో ఉన్న రసమంతా నీళ్ళలోకి వస్తుంది. నీళ్ళలోకి వస్తే ఆ రసాన్ని మేము బాటిల్లో పోసి, బాటిల్ చీలేసి ఇస్తాం. ఎందుకంటే పౌడర్ అనేది కడుపులోకి తీసుకుంటే గంట పడుతుంది తగ్గడానికి. ఒక గంటన్నర అరిగే వరకు టైం పడుతుంది. ఈ సెకండ్లలో, ఇది 10 నిమిషాలలో మీకు ఎమ్మడుకులంగా కనపడుతుంది. 10 నిమిషాల్లో ఊపిరితిత్తులు పిరిగి అయిపోతాయి. ఇది అడ్డసరం చెట్టు కంటే, సంజీవిని కంటే చాలా పెద్ద మూలిక. తేలుగొండ చెట్టు అనేది చాలా మూలిక. తేలు టక్కున కొడుతుంది,
సెకండ్ల మీద పైకి పాకుతుందని ఇసం. ఈ చెట్టు కూడా ఆ గుణం ఉంటుందని ఈ దగ్గు ఊపిరితిత్తుల వ్యాధికి చక్కని మూలిక. మీరు వీడియోలు చూస్తారు, ఎంతమంది వీడియోలు చూస్తున్నారు? ఆ చెట్లు చూపించి నీళ్ళు కలర్ మారుతాయి, చూడండి, మీరే చూడండి. ఆకుల నుండి సారము నీళ్లు పోసాను, దీంట్లో నేను ఏమి వేయలేను, తేనె కలర్ వస్తుంది, ఉడికి ఉడికి తేనె కలర్ వస్తుంది. మన తేనె ఎట్టుంటుందో ఆ తేనె కలర్ ఈ మూలికి వస్తుంది. ఆ రసాన్ని మనము చేసుకొని దాన్ని ఉడగట్టుకొని ఆ ఉడికిన తర్వాత ఆఫ్ చేసుకొని తేనె కలర్ వచ్చినాక తేనె లెక్క వస్తుంది. అప్పుడు ఆకులు చల్లార్చుకొని ఆ ఆకులు తీసి అది రసాన్ని ఉడగట్టుకొని చక్కగా ఆకులు తీస్తే రసం చూడు తేనె ఎట్టుందో, తేనె కలర్ ఉంది. తేనె కలర్ చూడండి ఎంత తేనె మాదిరి ఎట్టు వచ్చిందో, ఒక చిన్న తేనె మాదిరి ఈ ఆకులు రసం నుండి ఈ ఆకులు ఉన్న బలమంతా నీళ్ళలోకి వచ్చింది. దీన్ని మనం ఉడగట్టుకొని చక్కగా బాటలు పెట్టుకొని ఆ బాటలు ఆరిన తర్వాత ఉడగట్టుకొని ఆరబెట్టుకుని మంచి బాటలు పోసి పెట్టుకుని ఆ బాటలు చీరేసుకొని పొద్దున పూట ఒక కాపీ గ్లాసు, ఒక చెంచకాడ పసుపు, ఒక చెంచకాడ మిరియాలు, ఒక చెంచకాడ జీలకర్ర, ఒక చెంచకాడ కొద్దిగా ఉప్పు వేసుకోవాలి. ఈ 4 కలిసి ఒక పావు చెంచా వేసుకొని ఒక కాపీ గ్లాసులో పొద్దున ఒకసారి సాయంత్రం ఒకసారి తాగితే ఈ ఊపిరితిత్తుల వ్యాధికి ఎంత పెద్ద వైద్యం ఊహించుకోలేరు. సెకండ్ల మీద తేలు గుర్తు ఎంత ఫాస్ట్గా ఎక్కుతుందో మనిషికి ఈ మందు కూడా అంత ఫాస్ట్గా పనిచేస్తుంది. అందుకోసం ఆదివాసి వైద్యాన్ని, పూర్వీకుల వైద్యాన్ని చక్కగా మీకు అందరూ నేర్పియాలి, చేసుకోవాలి, బాగుండాలని. ఇప్పుడు నేను చెప్పే విధానం అంతా చెప్పాను, వాడే విధానం చెప్పాను. దీనికి పథ్య విధానం చెప్తానండి. పథ్యం ఏముండాలంటే ఐస్క్రీము, నూనె, ఆయిల్ ఫుడ్డు, తర్వాత బజ్జీలు, నూనె వేసిన వస్తువులు తక్కువ చేసుకోవాలి. నూనె వేసిన వస్తువులు తక్కువ చేసుకోవాలి, పిచ్చిలు పెట్టి తక్కువ చేసుకోవాలి, చల్లని పదార్థం బంద్ చేసుకొని ఈ వైద్యం ఆడితే ఒక 3 నెలలు కానీ 4 నెలలు కానీ వాడుకుంటే శాశ్వతంగా బతికిన నాది వ్యాధి వదిలిపెట్టిపోతుంది. అయ్యా చింతాయన, నువ్వు 100 ఏళ్ళు బతకాల, చక్కని వైద్యం మాకు అందజేసామని ఒకరికొకరు 1000 మంది, కోట్ల మంది చెప్పుకుంటారని మరొకసారి అందరికి నమస్కారం పెట్టి హైదరాబాద్ ఒక నంబరు, కర్నూలు కనుముంటుంది, సెలవు తీసుకుంటాను. ఆయుర్వేద, గిరిజన మూలిక మరియు పారంపర వైద్యం చేసే ప్రతి ఒక్కరూ మా ఛానల్ ద్వారా మీ విద్యను ప్రజలకు తెలపాలనుకుంటే మా నంబర్కి కాల్ లేదా వాట్సాప్ చేయండి. మీ దగ్గర ఉన్న ఆయుర్వేద మరియు హెర్బల్ ప్రొడక్ట్స్లను మా ఛానల్ ద్వారా ప్రజల్లోకి తీసుకువెళ్తాం. స్క్రీన్పై కనిపిస్తున్న నెంబర్కి కాల్ చేయండి లేదా మీ వివరాలు మాకు మెయిల్ ద్వారా పంపండి. మా మెయిల్ ఐడి wahinimedia@gmail.com. ఆయుర్వేద, గిరిజన మూలిక మరియు పారంపర వైద్యం చేసే ప్రతి ఒక్కరూ మా ఛానల్ ద్వారా మీ విద్యను ప్రజలకు తెలపాలనుకుంటే మా నంబర్కి కాల్ లేదా వాట్సాప్ చేయండి. మీ దగ్గర ఉన్న ఆయుర్వేద మరియు హెర్బల్ ప్రొడక్ట్స్లను మా ఛానల్ ద్వారా ప్రజల్లోకి తీసుకువెళ్తాం. స్క్రీన్పై కనిపిస్తున్న నెంబర్కి కాల్ చేయండి లేదా మీ వివరాలు మాకు మెయిల్ ద్వారా పంపండి. మా మెయిల్ ఐడి wahinimedia@gmail.com. వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. మీ అభిప్రాయాలు మాకు కామెంట్స్ రూపంలో చెప్పండి. మరిన్ని వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి.